హలో ఫ్రెండ్స్, నేను కమలాని. ఈరోజు కొబ్బరిపాల చికెన్ కర్రీ, కొబ్బరిపాలతో రైసు తయారు చేస్తున్నాను. ఎలాగో చూద్దాం. కొబ్బరి ముక్కలు కట్ చేసుకొని మిక్సీ వేసి పాలు తీయాలండి. నేను ఇప్పుడు ముక్కలు కట్ చేసుకుంటున్నాను. ఇట్లా వడపోసుకోవాలండి. అలా వడకట్టుకున్నాక మళ్ళీ మిక్సీ వేసుకోవాలి. ఇప్పుడు ఇది 2 సార్లు తీసానండి. ఇది తీసి పక్కన పెట్టుకుంటున్నాను. ఇప్పుడు 3వసారి ఇంకొకసారి వేసుకుందాము. ఇప్పుడు మిగతావి కూడా కొబ్బరి ముక్కలు వేసుకుందాము. వాటర్ కొలుసుకున్నాం కదా, బియ్యం దీంతో కొలుసుకున్నాం కదా, అలాగే వాటర్ కూడా కొలుసుకుంటున్నాను అనమాట. ఇప్పటికి ఒక డబ్బా నీళ్లు పోసాను కొబ్బరి పాలు తీయటానికి. ఇది 2వ డబ్బా అండి. అలా కొలుసుకొని తీసుకుందాం. ఇప్పుడు వాటర్ పోసుకుందాం. ఇండియా గేట్ అండి, బాస్మతి రైసు. ఇవి చాలా బాగుంటాయండి బిర్యానీకి. రెండున్నర డబ్బాలు బియ్యం నానబెట్టుకుంటున్నానండి. ఇవి కడిగి పెట్టుకుందామండి. స్టవ్ వెలిగించాను. కొద్దిగా ఆయిల్ వేసుకొని 3 యాలక్కాయలు, 3 దాల్చిన చెక్క, 5-6 లవంగాయలు, మరాఠీ మొగ్గ, అనాస పువ్వు, పచ్చిమిరపకాయలండి, 1 ఉల్లిపాయ సన్నగా తరుపుకున్నాను, కొత్తిమీర, పుదీనా. యాలక్కాయలు పువ్వు వేస్తున్నానండి. ఇప్పుడు ఉల్లిపాయలు అయినాక పచ్చిమిరపకాయలు వేస్తున్నాం. అల్లం వెల్లుల్లి పేస్ట్ అండి 1 స్పూను. కొబ్బరి చిప్పలు ఇంట్లో ఉన్నాయండి, అవి వేస్ట్ కాకుండా ఇలా యూజ్ చేసుకుంటున్నాను నేను. వేగినాక ఇవి వాటర్ కొలిసి పోసుకున్నాను నేను, అయినా మీకు కొలిసి చూపిస్తాను. 1 రైస్కి 1.5 లెక్క పోసుకోవాలండి. ఇదిగోనండి 2.5 పోస్తున్నా. 1 బావు. ఇదిగోనండి 1 బావు పోస్తున్నా. ఇప్పుడు దీనిలో సరిపడా సాల్ట్ వేసుకుందామండి. రైస్కి సరిపడా సాల్ట్ వేసుకుందాం.
పుదీనా కొత్తిమీర వేస్తున్నా. కర్రీ వేసుకుందాం. ఉల్లిపాయ వేస్తున్నాను, సన్నగా తరుక్కున్న ఉల్లిపాయ. అది కాగిందండి, రైస్ వేస్తున్నాను. దీనిలో పచ్చిమిరపకాయలు 4 చీలికలు వేస్తున్నానండి. అల్లం వెల్లుల్లిపాయ పేస్ట్ 1 స్పూన్ వేసుకుంటున్నా. పసుపు, కారం చికెన్ వేసుకుంటున్నా. ఇంకా కుక్కర్ మూత పెట్టుకుందాం అండి. 2 విజిల్స్ వచ్చే వరకు. 2 విజిల్స్ వచ్చినాక ఆపుకుందాము. కూరకు సరిపడా సాల్ట్ వేసుకుందాం. ఒక స్పూన్ ధనియాల పొడి, కొద్దిగా గరం మసాలా, కూడా విజిల్ పెట్టుకున్నానండి. 2 విజిల్స్ వచ్చే వరకు ఉంచుకుందాం. వచ్చిందండి, ఇప్పుడు విజిల్ వచ్చినాక ఆపుకుందాం. 2 విజిల్స్ వచ్చినాయండి, ఇప్పుడు స్టవ్ ఆపుకుంటున్నాను. ఇది 3 విజిల్స్ వచ్చిందండి, ఇది కూడా ఆఫ్ చేస్తాం. ఇదిగోనండి మనకి కొబ్బరి రైస్లో పోయి వాటిని కూరలో పోసుకుంటున్నాను. ప్రెషర్ పోయినాక కుక్కర్ మూత తీసుకొని రైస్లో పోయంగా మిగిలిన కొంచెం కొబ్బరి పాలు కూరలో పోసానండి. మామూలుగా కూడా కొబ్బరి పాలు పోసి చికెన్ వండుతానండి. కొత్తిమీర కూడా వేస్తున్నానండి. గరం మసాలా కొంచెం వేస్తున్నా. ఇప్పుడు కర్రీ కూడా అయిపోయిందండి. రెడీ అండి. కొబ్బరి పాల రైసు, చికెన్ కర్రీ రెడీ అండి. ఎలా తయారు చేసుకోవాలో చూశారు కదా. మీరు కూడా చేసుకొని ఎలా ఉందో కింద కామెంట్ సెక్షన్లో పెట్టండి. లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.